세월호 참사로 기독교 복음 침례회, 일명 구원파의 교주로 알려진 유병언 씨에 대한 체포작전이 계속되고 있는 가운데 정통 침례교 교단인 기독교 한국침례회가 구원파로 오인돼 피해를 입고 있는 것으로 알려졌습니다. 기독교 한국침례회 교단지인 침례신문에 따르면 기독교 한국침례회 소속 교회들과 성도들이 비슷한 명칭의 기독교 복음 침례회로 오인돼 최근 주변으로부터 비난을 받거나 이단으로 오해받는 사례가 증가하고 있는 것으로 전해졌습니다. 기침 소속의 부산의 한 교회는 유병언 소속 종교시설이라며 교회 유리 창문이 파손되는 일을 겪은 것으로 알려졌으며 또 다른 부산의 모 교회는 구원파 핵심 인사들이 숨어 있다고 제보돼 경찰이 출동해 수색하는 등 피해 사례가 등장하고 있습니다. 이에 기침 소속 교회들은 교단 차원에서 구원파에 대한 정확한 지식과 기독교 한국침례회가 정통 교단이라는 사실을 하루속히 알려야 한다고 목소리를 높이고 있습니다. 침례신문에 따르면 기독교 한국침례회 총회는 조만간 주요 일간지 등을 통해 교단이 정통 교단임을 홍보할 계획인 것으로 전해졌습니다.